但係我哋公司咧做收音都係啲女同事，即係啲美容師幫啲女士做。我咪就啦，以前阿 Crystal 有幫佢哋做。係咯，美容師幫啲女人做。我就唔肯啦。我因為男士，咁你都唔好唔方便啦。因為點解？因為啲客一投訴又大鑊啦。我又唔係婦科醫生。哦，我明啊。係咪啊？跟住費事俾啲客投訴咯。不過我而家有個婦科醫生，不過問題咧，我就暫時要儲錢買條出山。咩嚟㗎？超聲波咯，檢查陰道咯。因為我第一件事我要睇清楚陰道冇嘢先得㗎。你做完一輪發覺佢有子宮頸癌咪死。哦，咁啊係啊，跟住賴咗我嚟度。係啊，真係好麻煩啊！好麻煩㗎。You're gonna see your stomach and your waist. Like you drink careful your legs, but you're gonna get. 我 feel 到係瘦咗咯。啲肌肉好緊啊！嗱，你公司啊，冇呢部機。你公司咧有冇幫人哋檢查就係婦科正常先做？咪就係咯，啲人係咁幫人做，點鬼知得唔得啊？唔得㗎，係咯。梗係唔得啦！尤其是你而家呢啲咁樣，你告你係死梗㗎啦。我明啦。因為你無牌行醫啊嘛，你亂咁嚟，你做咗都唔知道人哋原來子宮頸，你起碼都做咗先啦。This one likes swimming. This is like swimming, yeah? Yeah. 係喎。好似游緊水。It goes like this. Yeah. Circulation. Yeah, it circulates. 所以呢部機咧，this one 咧 actually if you want to promote it 咧，it's very easy。但係有個問題唔係個個頂到我咁痛嘅喎。咁我哋可以較輕啲。輕啲咯。哦，係咯，要較輕啲咯。我個客話。我係好